นี่ เจอแล้วลูกสาวเจอแล้ว นี่ลุงยุทธเพิ่นกำลังสิไปเทสเสียงกันพอดี สวัสดีครับ สวัสดีครับบอสครับ มื้อนี้นะครับ มีเนี่ย ในเบิ่งโพสต์บอกคือบ่เรื่องโอนตังค์ เบิ่ง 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 ไม่เป็นไร เราถึงใครจะโกรธจะเกลียดจะเครียดอะไร เรามีความสร้างหน้าที่สร้างความสุขนะครับ เชิญท่านประธาน มันเป็นอิหยังก็ตามแต่ล่ะ แต่ว่าคือมีคุณแม่นะครับ เป็นเอฟซีสาวน้อยเพชรแพง ครับ เพิ่นก็เดือดร้อน แต่ว่าเฮาถือว่าเฮาบ่เหลือบ่าก็แรงที่จะซอยกัน ครับ นะครับ เดี๋ยวเด้อครับ นำหา จักบาทคนนำหานะครับ ลูกบ่มักสาวน้อย แต่ว่าแม่มักสาวน้อย เราไม่ว่ากันครับ บ่มักไผมักมันอยู่ แต่ว่าฉันบ่มักอยู่ แต่ว่าฉันสัตว์เท สัตว์เสีย เหมือนเราเปิดร้านขายส้มตำเนาะ ครับ ไม่ซื้อร้านเรา ไม่อุดหนุนเราไม่ว่า แต่ว่ามาสาดน้ำลายใส่ มาถ่มน้ำลายใส่หน้าร้านเฮาจั่งซี้ มันก็บ่คือเด้เนาะ ครับผม ครับ เราก็นะครับ อันนี้บอกกับแม่นะครับ ก็สิอุ๋งอิ๋งเป็นผู้โอน เพราะว่าลูกชายเพิ่นนี่ ครับ โพสต์แขวะอุ๋งอิ๋ง โพสต์ว่าให้อุ๋งอิ๋ง โพสต์บูลลี่อุ๋งอิ๋งกันหลายๆ แต่ไม่เป็นไร เราไม่ว่ากันนะครับ ผมในฐานะผู้เป็นพ่อนะครับ ก็ต้องนะครับ บอกลูกเสมอแหละว่าไม่ต้องไปซ่าดอกลูก เรามีหน้าที่สร้างความสุข แต่ว่าวันนี้แม่เพิ่นเดือดร้อน ครับ เพิ่นก็สิเดือดร้อนจริงตัว เพิ่นยังทักมาหาเฮา นี่เป็นครั้งที่สองแล้วครับ ครับ แล้วก็จะโอนให้ แต่ว่าผมบอกไว้ก่อนว่า ผมไม่ให้ยืม ผมจะให้เลย อ๋อ นะครับ อันนี้เอาให้เพิ่นเลยครับ เดี๋ยวมีลายนี้ เดี๋ยวมีลายต่อไปนะบอส เพราะว่าถ้าเราโอนอย่างเงี้ย เอาไม่เป็นไร ว่ากันไปตามเคสๆ ว่ากันไปตามเคส ครับผม เดี๋ยวนะครับ ไอ้ยศมีความคิดเห็นยังไง เป็นสงสารแม่เหรอ เป็นแบบนี้ สงสารก็คือสงสารแม่ ธนาคารไทยพาณิชย์ ไอ้ยศมีความคิดเห็นยังไงกับคนที่แบบว่า ครับ อคติต่ออุ๋งอิ๋งไปทำอะไรยังไงอะไรยังไง ก็คือบอกกันแต่ไหนเท่าไหร่มาแล้วว่า ป๋าขยับมา ก่อนที่จะพูด ก่อนที่จะให้ร้าย ก่อนที่จะมองในอีกมุมหนึ่ง ขอให้รู้จักตัวตนที่แท้จริงของเขาก่อน ว่าตัวตนเขาก็เป็นแบบที่เขาคิดบ่ นี่มันจั่งซี้ ตัวตนก็เรียบร้อย น่ารัก เออ ไม่มีอะไร ให้มดแดงเอาฝากแม่นกกินหน่อยนะ ไม่มีอะไรเลย พวกนี้ก็กินได้ ก็ไม่อยากจะพูดอะไร อันนี้เรียบร้อยแล้วครับเนี่ย หมายถึงว่านะครับ บ่ขอเอ่ยรายชื่อนะครับ แต่ว่าให้คุณแม่เด้อ แม่เราเป็นเอฟซีสาวน้อย เปิดวงปิดวงมาตลอด ฝนตก ฝนตกแค่ไหนก็มา ฝนตก มื้ออยู่บ้านเป็ดขอนแก่นเราก็ไป แล้วกลับมา นั่งอยู่หน้าเวทีถ่ายรูปนำผม พร้อม ความฮักความแพง ป๋าขยับมาไม่ ครับ เรื่องความฮักความแพง เราก็ให้ความเคารพคุณแม่ตลอดมานะครับ ครับ บ่มีสิ่งอื่นใด ครับ อันนี้นะครับ ถือว่าแม่บ่ต้องยืมนะครับ ครับ อันนี้ถือว่ากะฮักลาวซะแม่นะ เพราะแม่ลาวดี ลาวโทรมาปรึกษา โอ้ย 2-3 ปีแล้ว เออ แม่ลาวเป็นเอฟซี ไม่ใช่รู้จักกัน แล้วแม่ลาวสนับสนุนออนไลน์ เวลามีกลุ่มปิด แล้วบอส เวลามีกลุ่มปิด บอสส่งคลิปมาให้แม่แหน่ เอ้ย ส่งไอ้คิวงาน เออ ส่งลิงก์คิวงานมาให้แหน่ เทิงลิงก์กลุ่มปิด ในเทิงแม่ลาวก็สนับสนุนเงินเด้ เทิงลิงก์คิวงานส่งมาให้แม่ แม่สิพาไทบ้านมาจ้างพุ้นเด้ เออ แต่ว่าลูกชายบ่มักโพสต์สาวน้อยในทางเสียหาย ในทางแบบบูลลี่ ในทางที่ว่าอคติ แต่เราบ่ว่ากัน เออ เราไม่ว่ากัน ที่ผมได้พูดประจำ เห็นโพสต์ให้อุ๋งอิ๋งมื้อละ 10 รอบ แม่น 20 รอบ เราไม่ได้โกรธ อีหล่าบ่ได้ไปว่าผู้ใดอยู่แล้ว แม่น เพราะว่าเฮาบ่อยากเขาเจ้า แม่น แม่น เฮาบ่อยากเขาเจ้า แล้วเฮาก็บ่ได้ สร้างความทุกข์ให้ผู้ใดพร้อม แม่น เฮามีแต่สร้างความสุข อันนี้ผมจะให้อุ๋งอิ๋งเป็นคนโอนเลย เอาลูก อุ๋งอิ๋งเป็นคนกดแทรกเตอร์ กดเลยลูก ยืนยัน เรียบร้อย นั่น เรียบร้อยแล้วเด้อแม่เด้อ นะครับ ตั้งชื่อไว้เรียบร้อยแล้วเด้อคุณแม่ครับ อุ๋งอิ๋งโอนให้แม่แล้วเด้อ นะครับ อุ๋งอิ๋งโอนให้แม่แล้วนะครับ อันนี้คือ ถือว่าบ่ให้แม่ยืมดอกนะครับ เพราะว่ายังถามลูกสาว ลูกสาวก็ว่าโกรธเขาไหม ที่เขาไอ้นั่นเราตลอด นางก็ว่าไม่ได้โกรธ เพราะว่าเราไม่รู้ เราไม่รู้จักเขา อ้ายก็เอาตรงๆ ถือว่าอ้ายดูแลแม่โตกันแล้วกัน คือแม่อ้าย แม่อ้ายก็ดูแล แม่อ้ายนี่ แม่พี่โจ พ่อแม่พี่โจ พี่น้องเรา พี่น้องก็ดูแล ซัพพอร์ตลูกทีมเราก็ดูแล นานาจิตตังวะ แม่นแล้ว เฮาก็บ่ได้ไปหาโพสต์อันนั้น อันนี้ อันนี้ อันนั้น อันนี้เราพูดนะครับ วันนี้อยากอธิบายให้บางสิ่งบางอย่าง อยากเว้าให้นะครับ คือแบบ ถือว่าอีกหนึ่งเขาทำความดีซะไป แม่น โดยเราไม่ได้คิดอะไรมากมายครับ แล้วที่ผ่านมาเฮาทำความดี พาพี่น้องทำบอกทำบุญ สร้างความสุข แต่คนที่มาว่าร้ายให้เราสาวน้อยเพชรแพง หมู่เจ้าอยู่จังไหนกินจังไหน พ่อแม่อยู่แบบใด อยากให้บอกตัวว่าตัวให้กลับขึ้นไปดูแลแม่ให้ดี ดูแลแม่ ดูแลพ่อแม่ให้ดีขณะที่ท่านยังมีชีวิต ผู้สร้างชีวิตเฮาขึ้นมา ถ้าบ่มีแม่เฮาก็เกิดบ่ได้คือกันเด้ บ่แล้ว แม่นสิมีปานใดก็ซ่าง ครับ บ่ดูแลผู้บุพการี อันนี้บ่แม่นว่าติดต่อเพิ่นบ่ได้เป็นปีแล้ว แม่วางเสียเด้ แม่นเพิ่นหายลมหายตายจากไปไส หรือเพิ่นบ่มีชีวิตอยู่นี่แล้ว เพิ่นล่องลอยอยู่ในอวกาศ คิดดีทำดีมีแต่เจริญ แต่ว่าให้สาวน้อย แต่ไม่สาวน้อยมีแต่เจริญขึ้น สาวน้อยมีแต่ดีขึ้น อุ๋งอิ๋งมีแต่ปังขึ้น สาวน้อยมีแต่เจริญขึ้น สาวน้อยมีแต่ดีขึ้นนะครับ ก็แล้วแต่ ฉันว่ามีความสุขในการให้ร้ายคนอื่น อยู่ในกลุ่มนั่นล่ะ บางเฟซก็เป็นเฟซอวตาร ขนาดเฟซอวตาร ขนาดเฟซก็ยังเป็นเฟซอวตารเลย เจ้าสิเชื่ออยู่บ่ มีตัวมีตน นี่คือของจริงนี่ ไม่ได้หวังผลตอบแทนอะไร ทำอีกครั้งหนึ่ง โกรธเขาไหม ทำไม ลูกสาวข่อยว่าจังใดบัดนี้นี่พี่น้อง ว่าบ่โกรธ บ่รู้จักเพิ่น ไม่โกรธ ไม่รู้จัก เพราะฉะนั้นคุณไม่รู้จักเรา คุณก็ไม่รู้จักเรา ใช่ เพราะฉะนั้นคุณจะมาโกรธเราทำไม คุณจะมาบูลลี่เราทำไม คุณจะมีอคติกับเราทำไม หน้าตาไร้เดียงสาจะตาย น่ารักอีกต่างหาก โกรธเขาไหม มันต้องเขียนในคนหัวปี หนูโกรธเขาไหม ทำไม อันนี้ให้อุ๋งอิ๋ง ให้อุ๋งอิ๋งเป็นคนโอนเลยครับ ถามว่า ถามว่าเป็นหยังบ่ เพราะว่าหนูก็บ่เคยเขียนให้คน หนูเขียนให้คนบ่เป็น นั่นแหละ ครับ บ่ต้องคิดหยังหลายเด้อ อ้ายที่บอกว่า แม่โต ครับ อ้ายก็ฮักคือกัน ครับ แค่นั้นล่ะ ครับ ส่วนโตดูแลแม่โต บ่นั่นก็ บ่ว่าสองเทื่อแล้วเด้ แสดงว่าคันแม่ คนเฮาเนี่ยคันบ่เดือดร้อนอีหลี เฮาก็คิดว่านั่นแหละ ใส่แม่เพิ่นบ่เดือดร้อน เพิ่นบ่กล้าขอเฮาดอก ขอเฮาดอก บ่กล้ายืมเฮาดอก บ่กล้ายืมดอก แม่นบ่ลูก คนเฮาน่ะคันบ่เกินอีหลีนี่ เฮาบ่กล้าไปขอคน บ่กล้าบากหน้าที่สิออกไป ออกจากบ้านไปดอก แม่นบ่ มันสุดอีหลีเด้ มันจัง โตว่าให้อ้าย โตว่าให้วงสาวน้อย โตว่าให้อุ๋งอิ๋งจั่งใด อ้ายบ่ได้ถือสาหรอก แต่ว่าได้ตนแม่ ได้ตนแม่ แค่นั้นล่ะ ยังไงก็แม่ก็ไปต่อยอดไปให้ มาให้แม่กิจการแม่เจริญ เจริญ เจริญ แม่ แม่แล้วค้าขาย แม่แล้วว่าสิไปซื้อของ แม่ ให้แม่อยู่ดีมีแฮงเด้อ แม่เด้อ ปิดวงพ้อกันครับคุณแม่ครับ ปิดวงพ้อกัน ครับ ครับ ฮักและศรัทธา แฟนๆ สาวน้อยเพชรแพง เราคือศิลปินนะครับ สร้างความสุข สร้างพลัง สร้างผลงานให้แฟนๆ ได้มีความสุขครับ พวกผมบ่เคยไปโพสต์ด่าให้คน บ่เคยไปว่าให้คน อุ๋งอิ๋งก็บ่เคยว่าให้คนครับ มีแต่สร้างงานสร้างอาชีพ ดูแลศิลปินลูกน้องหลายๆ คนนะครับ สำหรับแม่ผม พ่อผม อ้ายผม อ้ายป๋าอำนงอำนาจ ก็ยังฮักกันดีครับ ไม่ได้เกี่ยว จะบอกว่าพี่น้องกันไม่เอากัน ไม่มีหรอกครับ มีแต่คิดว่า ครับ คิดว่า ส่วนการตั้งวง อันนั้นคือเป็นส่วนของอ้ายเพิ่นอยากแยกออกไป ธุรกิจ ธุรกิจของอ้ายเพิ่น เมื่อทำได้ เราบอกว่าเรามีความสามารถ แต่ว่าสำคัญก็คือผู้สร้างชีวิตเรา ผู้ให้ชีวิตเฮา พ่อกับแม่ ดูแลพ่อแม่ดีเด้อ ดูแลพ่อกับแม่ให้ดีล่ะนะครับ ขอบคุณหลายๆ ครับ สวัสดีครับ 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 โอ้ ฝากนำแน่ เอา ฝากนำ ถ่ายคลิป ปิดไป ปิดถ่ายคลิปไป ครับ วันที่ 18 เด้อ้าย 18 18 19 20 19 20 สามวัน 21 22 หกมื้อ หกมื้อ เอ้ย ห้ามื้อ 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 18 19 20 21 22 22 ครับ 18 ถึง 22 ครับผม แม่นครับ บัตรราคา 360 บาท 360 คือขายถูกแก ก็มื้อละ 60 70 มันเอาส่ำนั่นละ สอดแจ้งพร้อม ให้พี่น้องฟังเลย แม่น ให้คิดถึง มีศิลปินบ่รอบนี้ มี กำลังหาอยู่ ครับ แล้วก็ฝากเพลงใหม่นะ วันที่ 19 นี่เด้ 19 ปล่อยทีเซอร์พรุ่งนี้ 6 โมงเย็น เออ ครับผม น้ำตาอีหล่าน้อย พ่อเป็นผู้แต่ง ลูกเป็นผู้ฮ้อง พี่น้องเป็นผู้ฟัง ครับ น้ำตาอีหล่าน้อย แต่ว่าสำคัญที่สุดพี่น้องต้องมาฟังหลายๆ เด้ ครับ ฟังแล้วบ่แล้วต้อง แต่ว่าผมว่าเป็นแต่ติดมาแรงบ่เพลงนี้ช่วงนี้ เพราะว่าเพลงมันไปแข่งกับคลิปการเมืองเด้ ไม่เกี่ยว เกี่ยว บ่อย อันนี้ก็คือการเมือง เพราะว่า YouTube ช่องเฮามันบ่ได้เป็น YouTube ช่องไอ้หมวด เออ เพลงไหม มันอยู่ทั่วไป มันปรับแล้วแต่มันไม่มา มันอยู่กับกิจกรรมทั่วไปของประเทศเลย ครับ เลยได้สู้กับหลายๆ ล้านช่องนะครับ YouTube ในประเทศไทยมีหลายๆ ล้านช่อง สู้กับรายการข่าวต่างๆ สติดมาแรงนี่คือสุดยอดแล้ว ครับผม จะได้กับขอกำลังใจคนละแชร์ น้ำตาอีหล่าน้อยนะครับ แล้วก็ฝากถึงนะครับ ทุกๆ คนให้ฝากเบิ่งแยงพ่อแม่ที่กำลังยังมีชีวิตอยู่นะครับ ให้ฝากเบิ่งแยงพ่อแม่ดูแล ไปพ่อโจอยู่ไหน ผู้สร้างชีวิตเฮา ผู้มีพระคุณ ครับผม นะครับ ผู้อุปการะคุณ ครับ ผู้บุพการี ครับผม ต่อเฮา ครับ นะครับ ผมมื้อนี้ก็ถือว่าได้ให้คุณแม่แล้ว อุ๋งอิ๋งได้ให้คุณแม่แล้ว โอนแล้วครับผม บ่ต้องยืม ให้แม่เลย ขอบคุณหลายๆ ครับ สวัสดีครับ 18 ถึง 20